มนำสายชีวิตบอชุบไตมาแนชุนลูกแดบองปนออกในสนามก็ที่ลูกแดบองปนประมาณแนนตินี่อายุประมาณดับชั้นนำจากกราวสตรายสตรายสมฤกษ์ได้อมจ่าๆมันใบเลือกเต้แนมิงก็ใบเลือกได้บ่าบ่าน้องใครนี่ยิ่งจังบ่าฮานี่อัมปีสายชีวิตบอชุบไตมาแนนึกบารมันแนได้ที่จะโดนมวยบกอดปนได้จะโดนมวยนี่ตามเมื่อกอดอายุจ่าจิ่งจะโดนมวยกอดธรรมดาบ่านกน้องสายชีวิตระบอนียงเอสเตอร์เชือกสายชีวิตมวยได้บังฮันอัมปีกกาได้แปรเชื่อมจัดเพื่อยังหาตากกกาได้ปองเพื่อกราวฉะหรือกังกราวฉะปีกังกราวสายชีวิตบกอดปองเพื่อกากอดมันแม่นเชื่อมนุได้ได้เพื่อกาอจ่ารถบ้านได้ฮะได้ปองปราประหอยเมียนกาอจ่ากาดลางได้พระองค์ช่วยกอดอ๋อยเพื่อกิจการดอทมเฮเมียได้โดยลูกโมเสสเลือกตะบองไว้ตักสมดตักสมดใหญ่บอกตะบองตะปะจมูกตะเลนนิลตักตะเลนนิลคลายตะจีเชียมอาตุธานสมพระองค์ไก่ปรดเป็นได้ยังอัดเคินกิจการต่างอันนี้นกน้องชีวิตระบอบเนียงเอสเตอร์ก็บันไดพระองค์เพื่อกาตามระยะชีวิตบอกกอดอย่างอ้อจ้าเจตีบมพดช่างช่างปรับลูกแนบบองโอนส่งคำท้าชอบเมรีนี่เอาลูกแนบบองโอนมันโยธาชีวิตมนุษย์สำมั่งทอมมาดามันเนี่ยได้กรุบข้อคลายเปรี้ยชิมิจ่าปอองไอ้บมพลาบมปลายกอดอ้อยคลายตัวชีเนี่ยได้เมียนอัตโปลบมพอดหายกอดคลายตัวชีมนุษย์ได้ช่วยกิจการนกน้องประเดี๋ยวบอกเปรี้ยชิมิจ่าอย่างเมียนโปรสุดตะเพียบจิตีบมพอดได้ให้ช่างช่างเอาลูกแนบบองโอนมันโยปีกับโรงแผ่นกาปอองนกไปได้ปอองจับประดามทั่วกิจการนามวยไปได้ปอองปะเมียนแปรบรรทุลไอ้มวยพระองค์นั้นถวายบานการล้างจรุปเรียนให้นําไปได้ประชีเรียกบอกพระองค์ធ្វើកិច្ចការនោះព្រះអង្គនឹងការពារព្រះអង្គនឹងគ្រប់គង់បរិមົນយើងចាប់ផ្ដើមសូមលោកអ្នកបងប្អូនមករួមចិត្តអធិដ្ឋានមួយខ្ញុំមកផ្លែតបេដានេះទូបង្គំព្រះម្ចាស់គុណអព្រគុណទ្រង់ព្រះម្ចាស់ហើយសូមព្រះម្ចាស់ជាព្រះបានជួយគុណអ្នកគ្នាឲ្យបានយល់ពីខ្សែជីវិតរបស់ព្រះនាងអេសទើរព្រះម្ចាស់ហើយយុវតីអេសទើរម្នាក់នេះព្រះម្ចាស់ឲ្យคล้ายទៅជាគំរូដល់កូនទាំងអស់គ្នាដឹងយ៉ាងច្បាស់ថាព្រះអង្គជាព្រះដែលមានប្រជញ្ញគង់នៅហើយព្រះអង្គគង់នៅជាមួយកូនទាំងអស់គ្នាព្រះម្ចាស់គុណអព្រគុណទ្រង់សូមឲ្យកិច្ចការដែលបានកើតឡើងនៅក្នុងខ្សែជីវិតរបស់គាត់ជាកិច្ចការដ៏ដែរដែលនឹងកើតឡើងក្នុងជីវិតរបស់កូនទាំងអស់គ្នានៅក្នុងសម័យនេះផងដែរគុណអព្រគុណទ្រង់គុណអធិដ្ឋាននៅក្នុងព្រះនាមព្រះម្ចាស់ព្រះយេស៊ូវគ្រីស្ទអាមែននៅក្នុងអេសទើរជំពូក1ខ្ញុំអានពីខទី1នេះជាព្រឹត្តិការណ៍ដែលបានកើតឡើងនៅជំនាន់ព្រះចៅអូហាសេរុសព្រះចៅអូហាសេរុសគ្រប់គ្រងលើអាណាចខេត្តចំនួន127ចាប់តាំងពីស្រុកឥណ្ឌារហូតដល់ស្រុកអេស៊ូពីខ្ញុំចង់លោកអ្នកបងប្អូនបានមើលផែនទីតិចថាវាធំប៉ុណ្ណាបាទចង់លោកអ្នកបងប្អូនឃើញនៅខាងស្ដាំឃើញឥណ្ឌាប្រទេសឥណ្ឌាពីដើមឡើយឥណ្ឌានេះក៏មានឈ្មោះមួយផ្សេងទៀតដែរប៉ុន្តែជាដែនដីឥណ្ឌាពេលបច្ចុប្បន្នចេញពីឥណ្ឌាបើសិនបើយើងមើលពីឥណ្ឌាហូរមកខាងស្ដាំបន្តិចហួសមកខាងស្ដាំបន្តិចទៀតចុះមកខាងក្រោមយើងឃើញថាតំបន់អាស៊ីគេហៅថាតំបន់អាស៊ីអាគ្នេយ៍អានេះអាស៊ីកដាលបាទហើយអាចហួសឡើងពីឥណ្ឌាខ្ញុំគិតថាចូលនៅក្នុងដីរុស្ស៊ីមួយចំណែកនៅពេលបច្ចុប្បន្នដែរប៉ានោះគឺពេលនោះជាសម័យអាណាចក្រស្រុកពែហើយសម័យអាណាចក្រស្រុកពែនេះចេញពីឥណ្ឌាព្រំដែនឆ្លងកាត់នឹងរហូតមកដល់លីប៊ីយ៉ារហូតទៅដល់អេស៊ូពីដីធំមែនតើក្បែរមកដល់អាស៊ីនៅខាងក្រោមខាងនេះហើយអាស៊ីពពាកដាលហើយឆ្លៀតទៅដល់ហួសទៅដល់អេស៊ីបទៅដល់នោះទៀតសូម្បីតារាជាណាចក្របាប៊ីឡូនដែលល្បីជាអរិយធម៌ដ៏រុងរឿងជាអរិយធម៌មួយដ៏ខ្លាំងអេតំបន់បាប៊ីឡូនទំហំដីធំមិនស្មើជាមួយនឹងអាណាចក្រដែលមាននៅក្នុងស្រុកពែសម័យដែលពែកាន់កាប់ពេលកាន់កាប់យកបាប៊ីឡូនទាំងមូលហើយយកចិត្តខាងបាប៊ីឡូននឹងបានថែមទៀតដូច្នេះអាណាចក្រពែគឺធំអ៊ីស្រាអែលបានចាញ់សង្គ្រាមជាមួយនឹងបាប៊ីឡូនបានចាញ់ជាមួយនឹងស្រុកពែនេះតាមពិតគេសហការជាមួយនឹងពីរប្រទេសចូលគ្នាច្បាច់ចូលគ្នាមានស្រុកមួយទៀតឈ្មោះហៅថាមេឌីនេះក៏ខ្លាំងដែរសត្វអាកំពូលអ្នកខ្លាំងដែរប៉ុន្តែមេឌីជ្រើសរើសចោះចូលជាមួយនឹងស្ដេចស្រុកពែដូច្នេះពីរអ្នកនេះគឺសហការគ្នាទៅកន្លែងណាគឺខ្ទេចកន្លែងហ្នឹងលើកលែងមកដុំឆ្នាំ300ជាងមុនគ្រិស្តសករាជអាណាចក្រមួយនេះបានធ្លាក់ទៅចាញ់អាណាចក្ររបស់ក្រិចហើយចាញ់ពីក្រិចមកបានយើងដល់ឃើញដល់រ៉ូម៉ាំង
จังอิสราเอลจบละโฮตังปีนองมาจบตังปีบาบิโลนมาจบละโฮอัดได้เมียนสไลพิบดอกคนไอ้ดอกอะไรนามวยละโฮละโฮสมัยตะมัดดอกสมัยชมวยนังฮิคลาน่าวอัลมังฮิคลาชื่อยิมกุมติจนเจ็ดยูดาเต็มตัวจนเจ็ดยูดาในถังเกตามกุมติรอบสับจุ่มนอนวันนายเปรียจิมจับอันคาเปียให้ปองมันผมโมลอยเกมีนตะใดมวยปองไม่เปรียมตูดาปองผมโมจนเจ็ดยูดากรุบตื้อตีต่างออกมาให้ยังเคยนัดไงมวยองคาสะชีเจ็ดบานสมรัชกาต่างออกนุบานคาเมียนลางยากโดยเชนแมนวันนั้นเรายังเมื่อประวัตินักท่องบดมชนะบุญรอยเก่าสับเชียงในกฤษศักราชนเปได้สดจับตามลางกรงเรียนนี่คือบดมชนะบุญแมนในกฤษศักราชสมทบมุนกฤษศักราชคือบุญรอยแปดสับเชียงมุนกฤษศักราชประบาดนี่จับตามลางซอยเรียในชั้นที่ใบในราชการบอสได้สลายบานเรียบจำพิธีจุบเลียงมุ้ยต่อตัวเมดักหนอมมนตรีรบสลายอย่างพร้อมแต่งเมตัวแปะหนึ่งเมดีปุ่นเนื้อมกเนื้อกาหนึ่งเตสาพิบาลอนาคตแต่งยังใหญ่มาในคล้ายมนตรีราชการจอกรุบลำดับจรธนาจิมเซธนาปุ๊บหายนั่งจะไว้แค่ต่างมาโจรมสลายจังบังฮานี่เรียกจะตรอบดอสตกสตอมหนึ่งเพียบทลายทโนวิเศษในเรียกสมบัติดอทกรมรองเรือดอทกรมการรองเรือระบอสได้ตามระยะพิธีจุบเลี้ยงขนมอ่ำลองเปลมวยร้อยแปดสับไงสลายเพื่อพิธีจุบเลี้ยงให้น้องพิธีจุบเลี้ยงนี่คือใหญ่มาดอใครต้องประหารตรอบสมบัติดอสตกสตอมยังใหญ่มาดอใครเจ็ดท่าอุดอุดแต่สลายเมียนตรอบสมบัติปนามันทำปนังเอประหารพิเพียบทลายทโนดำมาเพียบเกิดสมบัติดอกกลมกลางบอสได้จุบเลี้ยงเอาเกย์เคยป่าห้างเอาเกย์เคยอมปีกำลังอมนาโยสะกิตยุเมียประกายกองกรุบใบยางเตียงมาโรยไปสับไงลูกเนี่ยบางคนมาชนะเมียนมาไงใบหอยโรยหกสับปรำมาโรยไปสับเมียนในท้าเปะกระดาษชนะจุบเลี้ยงปมมวยไข่อันนี้คือเฮาท้ามอห้าจุบเลี้ยงจุบเลี้ยงปมมวยไข่จบเลี้ยงผมมวยคายให้อดอชดต่อบานหมัดติดติดขย่มกระทากลมโรงกาดามปะให้เชี่ยมันแม่นต่อหมัดติดเลยปะให้เชี่ยจังต่อเลือกหมัดติดปนแต่อ่างไงที่ผมเปิ้ลเรื่องเวียนเรื่องการล้างก็ชกเต่าตามือรีไอแปรมหาสตรียันนี่เว้ยก็เรียบจำจบเลี้ยงดอยไล่สำหรับพวกสตรีนกขนมแวงระบบประเจ้าอฮาสรุได้จังเพราะจบเลี้ยงจะมวยนั่งประบาทออฮาสรุสแปรมหาสตรยานีจุบเลี้ยงจมูกนั้นใส่ใส่ประตอบเป็นนังม้อต่อบานหมาติดเตี้ยนัดไงที่ปรำปีนะอันนี้ต่อบานหมาติดให้ตัวจุบเลี้ยงอะไรนี่ต่อหมาติดเตี้ยนี่คือจุบเลี้ยงมันแมนสำหรับกรอนตามนตรีเรียกาเดเนน่าเขาบานได้ก็อาโจรวมบานได้นกน้องตีเลียนแวงสดายเนน่าก็อาโจรวมบานได้ให้น้องตีเลียนแวงสดายนี่ส้มใบตัดตกก็ทั่วปีมีได้ตกในยมมาดับบำราสราก็ทั่วปีมีได้ให้บอบใส่ยัดทั่วปีประให้ส้มใบตาก็บำราอัดทั่วปีทมอเมียนต่ำไล่ปีตะโบงเมียนต่ำไล่ยัยมามัดไอ้ใครคือไฮโซมั้งคือถ้ามาอ๋อตัวมาเก๊กควานาดาโจตกไหลนั่นก็ท่าว้าวบำราสราชงันมาฮบอาฮาชงันชงันพักได้อัดฉบับจองพักประมาณกับบ้านจองอัดพักกับบ้านอัดเมียนเนี่ยนาประคำให้บพักอ้อไอ้ส้มอ้อยเกจะไทม์ละหดจองพักดอเปลนาเตี้ยกับบ้านตันนี้มาสระอัดอ้อชงานถองท้าตันนี้อัดอัสระจองพักประมาณกับบ้านหดดอกเบี้ยไม่กับบ้านมาสไลมาสไลน์แต่นาทายที่ผมเปิลโซราบานเทอร์อ้อยประเจ้าอ้อฮาสรุสเมียนประหารเตยสบายใครเล่งใหญ่ยะนอทั้งไงจุบเลี้ยงมาร้อยแปดสับทั้งไงเฮ้ยอาจทั้งไงต่อบานมาตัดให้อาจทั้งไงติมเปิลเนี่ยโซราทเวอร์ออยประหารเตยบอกสบายสบายใครเล่งยังใหญ่มาใครต้องจะวังดอกกอยเลิกเนี่ยก็เลยเอามาดันจะบายเช็ดอ่ะเวลาจะบายเช็ดเฮามหาทลักผมเปิลรูปแฝดตาต่อแต่เฮามหาจากสตรยานีมาดำไปประหารเอาไปจีจนหนังเบดักน้อมเคยรูปช่ำระบบแปรเนียงบัดแปรเนียงเมียนรูปช่ำสระสะอาดนะตะบงอวดตรอบสมบัติอวดครบแบบยางต่างอ้อมาร้อยแปดสับไง
ปปุ่นจุบเลี้ยงได้อัดเมียนหน้าบ้านเคยปปุ่นต่อมาติดติดสวังดอกอเมนเทนเลิกในจังอุดปปุ่นมารองน้องกปีชายท้าประเนียงวาสตีนี่คือสะอาดนะสะอาดรูปชาวมสะอาดหากบะยังสักสายปีกสายสลายกอดกอดกอกสายสลายสะได้ได้สายสลายสะได้จำนวนมนทิดจังแต่งรูปชาวมแต่งกิตตยุแต่งยุสะหรือแต่งสายทมโคซอมบอกเกได้ให้สะได้เรียบกาจมวยน้ำประเนียงนี่ปั้นจัดประเนียงนี่คลังนะให้แต่งแต่งประเนียงนี่อังนี่อ่อยเพื่อจีมหาสตรยานีเป็ดแต่ห้าวมาแผลบท่าไอ้เป็ดอ่ำกดมาจมูกพองกึ่งใหญ่มาไอ้ใครกึ่งจังไอ้เกย์เคยนับปปุ่นครูนไอ้สะอาดปปนาจังอุดกิปนตายแปมหาสตรยานีปุ่มพร้อมเยี่ยงหมอกตามบัญชีระบอสได้ได้ปุ่มมหาทลักบันตูไล่เป็นนุสได้ปีโรดอย่างคลั่งอุดตรอบสมบัติอุดเกย์ชมูอุดกิตยูอุดอ่ำนายอุดครบแบบยางต่างอ้อห้าวปปุ่นปนอัดเจ๋งกระปงได้จะวังเปลืองเปลืองผองก็ปงตาสบายเจ็ดผองปปนอดม้าคังคลังบดอยตรงแปรปิโรจีคลังสู้มหาทลักทัดกูเธอไม่มวยปนขยมมาแล้วมหาทลักนี่มันแมนเจเนตเลือกสราเต้โดยชมจมเรียบลูกเนตบองโอนเนตได้เนื้อขบายสไลด์บมพดสัตว์สังเชื่อมนุษย์ได้เมียนอมนาเชื่อมนุษย์ได้ฉลาดเชื่อมนุษย์ได้เมียนยุสักบุก็บานสู้ต่อการมันไตรบกตตากูเธอไม่เกย์กับปราบท้าประกาศนาเรื่องการล้างเชื่อมวยน้องแปรมหาสตรีเวสตี้เหม็นปะปอลตะกิดตะยุประกาศนาเต้ปะปอลดอกขยมได้ขยมมาพอได้ปะปอลได้นะปะปนบอประกาศนาจิตสดัดประกาศนาจิตสดัดได้เดย์เมียนกิดตะยุเมียนเอาไว้ตั้งอ้าวปะปนอดเมาหรืออดซ้ำอ่ะแปลมหาสตรยานิมโกเธอจังเต้ประกาศนาปิจารณ์มนาเมือบ่าประกาศนาจีสได้แผ่นใดเมียนกึดแต่ยุ่งดองดำจุบเลียงตมจับประมวยไข่เนน่าเก้มันสกอลให้อ่านเราเนี่ยเนน่าเก้มันดังท่าประกาศนาสมไปท่าปปุ่นอ่อยเจงมาชุบเก้ปปุ่นมันมาอับเก็บประกาศอับประกาศแต่ยุ่งประกาศนาอับมกน้อยยังเตี้ยยังช่ำเชี่ยมไตรอ่านเราปปุ่นปุ่นย่อมเก้ดังต่างอ้อคนี้ท่าปปุ่นประกาศนาอัดมาชุบประกาศนาไปประกาศนาหาวจอบ่าปปุ่นประกาศนาประกาศนาหาวมันมาจอตุ่มรำขย่มหาวปนปนไม่เมาให้จอมบรรทัยบ่อยืงได้มันก็แล้วเกิดดังเรื่องดังไหนให้บ่หาวมันเมาเกมันใหญ่สับต่อต่อคนนี้ยืงเล่นเล่นใหญ่มวยปนปนเล่นสับบัดให้พอพอตัดเตยเซนจะก่อนใหญ่ปนเล่นสับได้สไลด์กระปงตัดสว่างกระปงตัดแปรปิโรดสุดท้ายแล้วกูเธอไม่จังเกี่ยวยบอลมาทัดดอตำแหน่งปะเนียงเชิงก็มอยถลอกហើយកុំឲ្យព្រះនាងមកក្បែរព្រះករណាតទៀតព្រះមហាសត្រីរយានីនៅក្នុងទំនៀមទម្លាប់របស់ស្ដេចស្ដេចមានមហេសីមកយុធានគាត់ថាព្រះមហេសីមកយុធានអូខេជារៀងរាល់2-3ឆ្នាំម្ដងដើរប្រមូលរមហេសីថ្មីទៀតរស្រីស្នំថ្មីស្រីស្នំមកយុធាននៅក្នុងចំណោមស្រីស្នំបើស្ដេចពេញចិត្តស្រីស្នំមួយណាស្ដេចនឹងយកស្រីស្នំនោះដូរយុធានទៅយុធានមហេសីសំបីតែមហេសីក៏មានយុធានមហេសីដែរមកឌីផាតមិនឲ្យសត្វតែមហេសីប៉ុន្តែនៅក្នុងចំណោមមហេសីទាំងអស់មានតែម្នាក់គត់ដែលស្ដេចស្រឡាញ់ជាងគេត្រូវចិត្តជាងគេឲ្យធ្វើមហាសត្រយានីហើយនៅក្នុងចំណោមមហេសីឬមហាសត្រយានីនឹងទៀតលួសត្រាតែស្ដេចហៅមកជួបមកគាល់ទើបមានសិទ្ធិចេញមកគេឲ្យយោបល់ថាដកសិទ្ធគាត់ចេញគេប្រាប់មហាគេប្រាប់ព្រះមហាសត្វថាកុំឲ្យគាត់មកជួបមហាសត្វកុំឲ្យគាត់មកជួបព្រះមហាសត្វទៀតខ្ញុំចង់ឲ្យលោកអ្នកបងប្អូនសម័យមើលបបាក់ប៉ុណ្ណាសម្រាប់ស្ដេចដើម្បីធ្វើកិច្ចការមួយនេះມັນធ្វើប៉ុណ្ណឹងស្ដេចថាឥឡូវយើងមន្ត្រីប្រាប់ថាប្រកាសណាគួរចេញបញ្ជាមួយសេលិខិតមួយដកតំណែងគាត់ចេញកុំឲ្យគាត់ជួបប្រកាសណាហើយផ្ញើសារនេះទៅកាន់ស្ត្រីរបស់ប្រពន្ធមេតបចវាយខេតហើយនឹងប្រពន្ធពុនទាំងអស់ដែលរស់នៅអាណាខេតទាំង127ខេតរបស់ប្រកករណានៅក្នុងការគ្រប់គ្រងរបស់ប្រកករណាប្រាប់គេមួយម៉ាត់ថាប្រពន្ធត្រូវស្ដាប់ប្តីគាត់សេចឹងមែនសពតចេញភ្លាមពីរាជព្រះរាជាឲ្យប្រពន្ធពុនទាំងអស់ស្ដាប់ប្តីផុតពីនឹងមក
รอยเหตุการณ์ตอนนี้กัดหลังพระเจ้าอาฮาซุรุสสงบประรดสว่างแสงยิ่งมาอะไรเลยเหียงสงบจันติกให้สว่างสันติกได้นึกดอลประเนียงวาสตีสว่างสราจับดามนึกปปุนยิ่งมาอะไรเลยนึกมาให้ใส่ได้ขลุ่นเป็นจัดเชียงเกบมพอดปันแต่เข้ามาให้ใส่ตลอดมาวิญญาณบานโดยสากดนึกอมปีอมเปอร์ได้เนียงประพฤติให้พร้อมแต่งสิ่งใดสมรัยระบบสดัดได้เมียนสดัดสมรัยให้สดัดอดอัดเลี้ยเปียครูนายบานเนี่ยตัวใบจะสดัดเมียนบ่มนองจัดจังโยแปรเนียงเวสตีตลอดมาวิญกระดอยโยอัดบานเหียนแต่โยต้องขมักมันไตรเดชกาตีมวยตีปีสดัดแผ่นใดแต่อกตราให้ตาทัดเธอไม่คือเธอจังสกจังกุยเครียมกรัมสไลสนอมมาดิพาร์ตเมนต์มหาไซมาดิพาร์ตเมนต์ปนัสดักนึกมันแน่นึกมันแน่เชียงเกย์กุยเกรียมกรอมแซดมันแน่ไอ้ควักแน่กลมดอสระยมกระทาเป็นนุ่มมันไตรมันไตรบอกเกโจมามันไตรจับดามมันไตรบ่มปุ่เรียบบ่มราตูสดักท่าส้มไอเกย์ตะโรคสไตรโปรมิชาไรได้เมียนรูปชาวสระสะอาดบ่มพดมกทวายประกาศนายยายมัดไอ้ใครเช่ลูกเนี่ยบางคนเป็นจำเรื่องอัมพีเนเฮเมียเป็นไอ้กวาดมกวาดตักมกวาดเหียงจูจัดติดเกรียมกรามให้สไลด์สู้ท่าลูกอัดชื่อผ่านได้บันตักมกเกรียมกรามไหมบางคนคลายยัยปีพรัวเนี่ยได้เลือกซาเลือกอาหารไฟสไลด์เถ้าเธอไม่เอาสไลด์สบายจัดอัดไอ้เถ้าไอ้สไลด์เซตบานเตอัดไอ้เถ้าไอ้สไลด์ดิเพรสชันบานเตปนแต่แล้วปุริบมราสับเคล็ดเมื่ออ๋อประกาศนาสไลด์บอกยืงกบงตาเซตประกาศนานึกเปลี่ยนเรียงวาสตีบาปลามุดเตาโยปลาชูบ่เซ่มวยได้เตาเซ่มวยโยเซ่มวยเตตตามเก๊ก็เอาอยู่บอลตะประกาศนาท้าประกาศนากู้ตาโรสตรีนับเซ่หมดจุ่มนู่ประเดียงวาสตีส้มประกาศนาเชงบัญชีต่อการปุ่มมันตรีได้สัตว์นกรามานาคัดตังอ๊อกตัวตัวบรรทุกโปรโมลสตรีโปรมจารีได้นกขมิ้งไฮเมียนรูปช่อมสระสะอาดโยกหมอกดะนกนองวิมีนสตรีมีนวิมีนสตรีเตี้ยนกนองเรศนี้สุสานให้ลูกให้กายเชื่อมหาทักระบบประกาศนะเชื่อเนื้อเมื่อไทยปุ่นสตรีเมื่อไทยเนื้อแตงลูกโปร่งแตงปลอเครื่องสมอ่างกายดอกปุ่นเนียงผ่องได้ประกาศนะสับประหารเต้ยนังสตรีกระหม่อมนะเนียงนู่นนังคลายตะเชี่ยแปรมหาสตรีอย่างนี้จุ่มนู่นแปรเนียงวัสตีวัสตีโดยเช่นគេឲ្យយោបល់ថាតើធ្វើម៉េចឲ្យស្ដេចយើងសប្បាយចិត្តវិញរបៀបដែលធ្វើឲ្យស្ដេចយើងសប្បាយចិត្តគឺត្រូវរកអ្នកជំនួសអ្នកដែលស្អាតហើយអ្នកដែលល្អដើម្បីយកជំនួសស្ដេចយើងឲ្យស្ដេចយើង happy សារជាថ្មីគេធ្វើយ៉ាងដូច្នេះនៅក្នុងរាជធានីស៊ូសានមានជនជាតិយូដាមួយរូបឈ្មោះម៉ាដេកាយជាកូនរបស់លោកយ៉ាអ៊ីនិងជាពូជពងរបស់លោកស៊ីម៉ៃនិងលោកគីសក្នុងកុលសម្ព័ន្ធបេនយ៉ាមីនខ្ញុំចង់ឲ្យលោកអ្នកបងប្អូនចាប់សម្គាល់លោកម៉ាដេកាយស្ថិតនៅក្រោមការកេណ្ឌប្រមូលរបស់ស្ដេចនេប៊ូខនេសានៅពេលដែលព្រះបាទនេប៊ូខនេសាស្ដេចគ្រប់គ្រងលើស្រុកបាប៊ីឡូនយកឈ្នះស្រុកយូដាហើយទីក្រុងយេរូសាឡិមដូច្នេះគេគៀជន់ជាប់ជាឆ្លើយមកទាំងអស់មកជាមួយនៅគ្រានោះលោកជាអាណាព្យាបាលរបស់នាងហាដាសាគឺនាងអេសទើរដូច្នេះអេសទើរមិនមែនឈ្មោះអេសទើរទេអេសទើរឈ្មោះហេប្រឺរបស់គាត់គឺហាដាសាប៉ុន្តែនៅពេលដែលគេចាប់ផ្ដើមប្រមូលចាប់ផ្ដើមហោនារីដែលស្រស់ស្អាតដើម្បីទៅថ្វាយស្ដេចនិយាយមួយម៉ាត់ឲ្យខ្លីគេកំពុងតែព្យាយាមស្វែងរកឬក៏ប្រកួតរកគេថាកម្មវិធី Miss Pair បាទគេរក Miss Pair ពីព្រោះគេត្រូវរកធ្វើម៉េចឲ្យស្អាតជាទីបំផុតណាកម្មវិធី Miss Pair ដល់ពេលចូលក្នុងកម្មវិធី Miss Pair ដូរពី Hadassah ទៅ Esther វិញដូចអានេះឈ្មោះ Hadassah នេះឈ្មោះ Hebrew ឈ្មោះជនជាតិយូដារបស់គាត់ដូចខ្មែរយើងឈ្មោះឆាប់ដល់ពេលចូលប្រឡង Miss Cambodia ឈ្មោះ Malisa អូដល់ពេលមើលអត្តញ្ញាណបានហាឆាប់ហើយនោះមិនបានមកលិសាអានឹងឈ្មោះក្នុងកម្មវិធីប្រឡងកុំនិយាយច្រើនពេកបាទរៀងគ្នាឈ្មោះគាត់ដើមតាមពិតគាត់អាចចោលឲ្យគេស្គាល់អត្តសញ្ញាណថាគាត់ជាជនជាតិយូដា
จังกอดอัดปลาชมัวจนเจ็ดอยู่ด้ากอดปลาชมัวรบบ่เนสรกบาบิโลนกอดปลาชมัวได้ซ้ำจมูกนึงสมัยนึงแดนใดเด็กกอดรู้นู้เอสเตอร์ได้เต้าเชี่ยโกนใส่รบบ่เอาปกเมียเนียงเอสเตอร์เมียนปกมาได้เต้เนียงนัดเชี่ยสตรีกระมมได้เมียนรูปช่ำสระสะอาดบ่มพอดเปิลเอาปกมาได้รบบ่เนียงสลับเต้าลูกมาติกายบันยกเนียงต่อจนจำตกโดเชี่ยโกนโดยฉะนั้นเอสเตอร์ให้นางมาเด็กไก่กอดกู้เชี่ยจะโดนมวยหนังขี้ก็ปัญญาจะโดนมวยนี่คือวัยขอกเนื้อดักวัยขอกเนื้อดักปกเมียเราบอกลูกมาเด็กไก่ยมกระทาปะหายเชี่ยอายุปะหะปะหายมาเด็กไก่เออปกเมียบอกกอดผู้สมัยนู้นยังจำทักกิมเมียนโกนเชิญบ่าโกนเป้าอายุรวมๆปอนขโมยเทียนนะจังลูกมาเด็กไก่นี่กอดยกเนียงเอสเตอร์เชี่ยโกนบอกปกเมียยมมันจำใบใบไทยซาเปรียบใบโดเชี่ยโกนนอกไปได้สายเจริญบัญชีนักการวินัยเกี่ยวกับบ้านประมงสตรีกระมมชิจานหมกตกนกนองเรียชนีซูซานออยโลกให้กายบันมือไทยเกี่ยวกับนอมเนียงเอสเตอร์หมกขนองเปรียบบรมมาเรียจแหวงให้ประกอบออยโลกให้กายมือไทยจีเนะมือไทยปุ่สตรีหนึ่งมือไทยตอมได้โลกหากายออยโลกให้กายเป็นจัดจีมวยหนึ่งเนียงให้เมียนจัดสันดาวจำปูเนียงยัยมัดออยใครไปได้เอสเตอร์จับดามโจหมกขนองดิพาร์ทเมนต์มวยนี่กลายมือไทยมวยนี่เกสลายรอบอ่านเกอันนัดอาโซเกเมียนจัดสันดาวตอดเนียงเอสเตอร์เนียงเอสเตอร์ปุ่มบานปรับเกอ่อยดังท้าเนียงเมียนเนียงจนจิตอัมพีจนจิตซะหนึ่งดาวกับนัดอบอเนียงเต้ทบัดโลกมาดิกายบานห้ามเนียงกับอ่อยปรับอ่อยเกดังข้อที่ดับปมมวยเปเกบานนอมเนียงตะทวายประเจ้าออฮาสุรุสนอปริจเวียงในក្នុងខែទី10ខែបុស្នុងឆ្នាំទី7នៃរជ្ជកាលរបស់ស្ដេចព្រះរាជាស្រឡាញ់នាងអេសទើរលើសស្ត្រីឯទៀតឯទៀតស្ដេចក៏ប្រហារតីនឹងនាងហើយមានប្រហារតីសណ្ដោះចំពោះនាងលើសស្ត្រីក្រមុំពំប្រជារីឯទៀតឯទៀតពេលនោះស្ដេចក៏បំពាក់មកុដរាជលើនាងហើយលើកនាងឲ្យធ្វើជាព្រះមហាក្សត្រីយានីជំនួសនាងវ៉ាស្ទីស្ដេចរកឃើញប៉ុន្តែស្ដេចរកឃើញបន្ទាប់ពី4ឆ្នាំក្រោយ5ឆ្នាំក្រោយមកពេលដែលកើតឡើងរឿងដែលកើតឡើងនៅក្នុងរជ្ជកាលឆ្នាំទី3នៃការគ្រងរាជរបស់ស្ដេចនៅក្នុងពិធីជប់លៀងស្ដេចដកតំណែងនៅក្នុងរជ្ជកាលឆ្នាំទី3ដកតំណែងមហាសត្រីយានីចេញពីនាងវ៉ាស្ទីព្រះនាងវ៉ាស្ទីចេញទៅរកដាក់កម្មវិធីមីស្ពែប្រមូលបានហើយខ្ញុំសុំទោសណាលោកអ្នកបងប្អូនដែលស្ដាប់អនឡាញកុំឲ្យយល់ច្រឡំថាលោកគ្រូខ្ញុំអានកាពីអត់ដែរឃើញកម្មវិធី Miss Pair ខ្ញុំទៅបន្ថែមបន្ថយទេគេប្រកាសជាមានកម្មវិធីឲ្យបានអាចរកបានបើអត់មានកម្មវិធីរកមិនបានប៉ុន្តែកាពីអត់បានចាយទេថាគេដើរសិលិចរឬមួយក៏គេហៅក្នុងភូមិខ្ញុំក៏អត់ដឹងដែរប៉ុន្តែរកបានពេលដែលគេចាប់ដើមរកបានស្ត្រីដែលគេរកបានយកមកដាក់នៅក្នុងនាយកដ្ឋានស្រីស្នំត្រូវមកបតុមខ្លួន2ដណ្ដប់ខែ2ដណ្ដប់ខែរៀបចំខ្លួនមានន័យថាសំបីតាមុនមួយអាចរុយមួយនៅលើចំោះកន្លែងណាមួយក៏យកកៅយឹតមកមើលឲ្យឃើញហើយញិចអានឹងតោះចេញពីក្បាលដល់ចុងជើងគឺត្រូវតែល្អអត់ខ្ចោះត្រូវតែល្អអត់ខ្ចោះបន្ទាប់ផុតពីនឹង6ខែនៅក្នុង12ខែមានខែទី6នៃក្នុងចំណោម12ខែហ្នឹងមុនពេលចូលតកល់ស្ដាច់ត្រូវអប់ទឹកអប់ទឹកអប់ទឹកអប់ក៏អប់គ្រប់បែបយ៉ាងទាំងអស់អានឹងដូចអប់កឹមជ្រីអញ្ចឹងពេលយើងអប់កឹមជ្រីយូរយើងទៅកន្លែងណាហិតក៏ដោយតផ្នែកណាមួយធំនឹងកឹមជ្រីដែរបាទស្រីស្នំរបស់ស្ដាច់នៅកន្លែងណាក៏ដោយក៏ធំក្លិនទឹកអប់ដែរគឺក៏អប់គ្រប់បែបយ៉ាងទាំងអស់គេមើលថែរក្សាបានយ៉ាងល្អប្រសើរបំផុតស្ដាច់ពេញចិត្តគាត់ស្ដាច់នាំឲ្យដាក់ចូលទៅក្នុងនយុកឋានមហេសីនៅក្នុងយុកឋានមហេសី4ឆ្នាំហេតុអីបានខ្ញុំដឹង4ឆ្នាំពីព្រោះនេះជាឆ្នាំទី7ឆ្នាំទី7រមុន3ឆ្នាំឥឡូវថែមួយឆ្នាំទៀតវា4 7 5ឆ្នាំបាត់ទំរំតែស្ដាច់ពេញចិត្តហើយតាំងឲ្យតំណែងរបស់គាត់ក្លាយទៅជាមហាសត្រីយ៉ានីដូច្នេះនេះគឺជាមេរៀនមួយទៀតដែរលោកអ្នកបងប្អូនជួនកាលមានកិច្ចការមួយចំនួនដែលព្រះឆ្លើយតបនៅក្នុងការអធិដ្ឋានរបស់លោកអ្នកបងប្អូនប
ระองค์นั่งตุกเปลอยืงเรียบจำเอเดียบอตอัตชะรักบอยืงเรียบจำจุ่มเนียงบอยืงเอสเตอร์เธอเรียบจำขลุ่นดับปีคายประตอปีดับปีคายมาให้เธอเรียบจำขลุ่นบุญชนามไทม์ติดตุ่มรอมกอดไอตัวตูดำไนได้กอดเธอตัวตูดบ่พระองค์ทว่าการตามระยะชีวิตเนียงเอสเตอร์ได้เนียงเอสเตอร์เชื่อมนุษย์เหมือนแน่ได้เกสลันยรอบอันครุบครุบขณีได้สลันยรอบอันเอสเตอร์กรอยเน็ปเซิงสลันยรอบอันเอสเตอร์น้องแพร่กับปีใจท่าเต้าปีกับไลน์เมย์ได้ครบครองต่างปีกับไลน์นับเป็นจัดเนียงเอสเตอร์ต่างปีเนี่ยเป้ได้กวาดจับประดามทั่วคาจมวยนั่งใส่สนอมดอกเตยเซนเตียนมาให้ใส่เซนเตียนเกสลันกวาดรอบอันกวาดครบเนี่ยครบครบขณีพี่เลี้ยงได้เก็บบรรจุนำใบอ้อยมาบ่มราเนียงเอสเตอร์เมียนหลอดดอกปมเปิลเนี่ยพี่เลี้ยงต่างอ้อสลันเนียงเอสเตอร์ต่างอ้อนับเป้ได้เก็บเถ้าจูบได้สนามนี่มวยนี่มวยหรือก็มาให้ใส่นี่มวยนี่มวยอาสนาสมใส่ปีสดกบาลเลยบ่มเปะใส่กบาลเถ้ากายกบาลเลยเถ้ายังไม่เถ้าอ้อยแต่สไลด์เป็นจัดเอสเตอร์สมไอต้องออกปีเนน่าต้องออกใส่ได้เกี่ยวก่อนโจก็เอาเป็นสมไอเลือกปีนั่งไงน้องกับปีบรรจัยทักเกี่ยวอ่านก่อนกรุบกรุบขณีจำจำไอ้ลูกเนี่ยบางปนมือเอ็ดยาบอดมนุษย์เหมือนเนี่ยได้จุกใจน้องกาลังตำแหน่งบอกก่อนติดประเทศบอกก่อนสไลด์ก่อนเนี่ยเราเลือกก้อนไม่ได้ท่านเนี่ยเราเลือกก้อนสลายรอบอ่านอ่ะตัดจากก้อนโจจัดก้อนมันทำแต่เนี่ยเราเลือกก้อนจะวายบอกก้อนเมย์บอกก้อนสลายรอบอ่านอ่ะตัดจากก้อนเนี่ยเราคางคางก้อนแต่งมาให้ใส่ดอกเตยเซิงติดแต่งใส่สนอมดอกเตยเซิงติดเกสลายเนี่ยทั่วกาจะมวยขณีธนาสมาขณีเกสลายรอบอ่านก้อนพี่เลี้ยงก้อนที่เนี่ยได้บ่มราก้อนเราคางกรามก้อนก็สลายรอบอ่านก้อนได้ใบรอยหกสับเดอะเกรย์เราขนมชีวิตบอกก้อนเชื่อมนุษย์ได้เกสลายรอบอ่านกอดเจงปีกลายมวยเกสลายรอบอ่านกอดนอกลายนั่งกอดเจงตอนนอกลายมวยเซนเทียนเกสลายรอบอ่านกอดนอกลายนั่งเทียนเป้ได้กอดจูบสไดเป็นจัดกอดเจียงเกบัมพอดกอดกอบานตัวตัวโปรโมชั่นตัวตัวการตำลางตำไหนปีมหาไซคลายตัวเชียมหาสตรียานีปองไอเรียบจอมปองไอเพื่อกระจายต้องเอาหนุ่มปนแต่เรื่องได้สบายเรื่องได้ละอ้อมันการล่างมันอยู่ประมาณใบชะน้ำคลอยมกเมียนบรอมันเนี่ยคลอยฮัตกาต่างหนุ่มมกประเทศจีบันแตงตังโลกฮามันเจียโกนมัมบดาธาเมนเนียงบดาธาเตฮัมบดาธาได้เจียปุยปงระบอสดักออกะยมจ้าลูกเนี่ยบางปนจำเปี้ยสดักออกะเหมือนยมปรับลูกเนี่ยบางปนจำเปี้ยเบนจามินกอลสมปอนเบนจามินแล้วมือออกะสดักออกะเอาเทวเจียมหามันไตรนึงปลอมมกดักน้อมแตงอเป็นฤาษีบันเชนบันเชียเอาฤาษีบำราได้เนื้อประจำการนมอดทวีแหวงเอาขรุบนังทวายบังกรมโลกฮามันกอดเชียมหาบรรไตรประตัวปีสไดคือกอดเชียเนี่ยได้ครบครองเนี่ยจัดใจตูเต่าต่างอ้อบกกระลึกสไดตั้งประมาณไตรฤาษีกาตั้งประมาณคือทัดนกกรามอำนาจในการครบครองบกกอดต่างอ้อโดยฉะนั้นเราไปได้กอดจิงโจแหวงเนี่ยเยี่ยมทวีแหวงหรือยายมาใครทั้งซอนสกแหวงเราก็รบอ่อนกายให้ทวายบังคมกวาดเมนเถอะมาปนังไงนะปนังให้เถอะอ่อนทวายบังคมเปรียบไปโดยจิตแปรจิเนะได้ดองดอมจิตีบังพอดแต่โลกมาเด็กไก่ปุ่มโปร่งอ่อนกรุบรื้อทวายบังกลมลูกหามันเต้ปูริบบำราได้เนาจำกาประจำกาอมวัดทวีแวงโปลตะกันลูกมาดิกายถ้าให้เราไว้บ้านเชียนเนี่ยมันพร้อมทั่วตามบัญชีระบสได้เกตัยแต่สู้ลูกแบบนี้เชียเรียงรอไงปนใต้ลูกมันสดับปุกเกลายลูกบันปราปุกเกถาลูกชีชนเชียดยูดากดแผลเกถาขยมมันกรุบทวายบังกลมนานามันเนี่ยเซนจิตกราวปีประอมาจากจิตเปรียบบอกขยมปนใต้กดอัดปราปีนั่งไงกดก่อนใหญ่ท่าขยมมันกรุบทวายบังกลมกอบตีเชื่อมันกรุบทวายกรมลูกฮามันเต้เกชอลตัดเฟอร์ปนังไม่ก็มันเฟอร์เกต้องเอาคนนี้เฟอร์ขบคนนี้ไม่บันลงผมเฟอร์โลกจำใบปากก้อไอเมียนปัญหาจิมวยนั่งมอฮามันไตรบอสได้เถอะโดยเช่นเมียนเกเรกาต่อการลูกฮามันปลัวจังดังท่าตาโลกมาเด็กไก่เนาตะประกันจมพอแบบนี้หรือยังหน้ามันกรุบทวายกรมมาดองไอปีดองไอคอยมาติดก็จังดังทำมือมาเด็กไก่นัดเพื่อนนักดอกทำนาติดเมียนเกปรมเมียนเกจุ่มเรียบโลกฮามันธาลูกมาเด็กไก่ชี้จนเชิดยูดาโดยเช่นนี้โลกก็โลกฮามันก็โยธา
นี่จะมูลละให้ได้เต้ากุมจัดลูกมาดิกายชาวเกสูกว่าทำไมบันมาดิกายมันโปร่งทวายกุมขย่มสู่จอสู่ล้างพอจำลายเคยท้ากอดจะจนจิตยูดาฮามันใหญ่ท้านั่งมองนั่งจะมูลให้ได้เต้าจัดกามาดิกายชาวโลกรกมาโชบายลบบำบัดจนจิตยูดาเชียจนรวมจิตระบอบโลกมาดิกายเอาวิเนียส้นปีริจินาจะรบกับประชาวอาหาสุรุสเปได้สดายองเปได้มหาทลรูปนี่สวายโยธามาดิกายมันพร้อมก็รบทวายกรมคลวนดาวิสากรจนเจ็ดยูดาก็ทานนั่งจะมูลหัดกรุบกรอนเลยหายมันแมนกรอนแต่จังสำลับมาดิกายมันในไอ้เต้คือดาวิสามาดิกายจะจนเจ็ดยูดาจังจุ่มเรียดตั้งอ้อเอาแต่จนเจ็ดยูดาได้รู้นกน้องแดนใดอาณาจักรเปียสำลับเจ้าตั้งอ้อสำลับสู่ปุ่ยลูกได้บ้องปนถอยโยเจสัตระเมสะอเบเนโกนกน้องชนำปรำรอยหกสับเชียงมนครุสักราชประเจ้าในบูคันเนซาบานอ้อยกรุบทวายกรมรูปสำนักสัตระเมสะอเบเนโกอัดพร้อมถืออัดพร้อมกรุบทวายบังคมมันแม่นปวกกวัดเฉลยปนได้นกแปลกปีบันใจนกน้องเสพเพลนิขะมานางจมปุกตีมาไพบางคำจำมันเขาจะลาพิคอติมวยดอกคอติบใบพออังมันเป็นแปรบรรทุปรับต่อกันจนเจ็ดอิสราเอลท่ามันเต้าโกรบทวายบ่งก้มหมอนุหน้ามันเนี่ยหรือก็วัดโทอาไว้มาย่างได้นอนเลิมเมจให้ครามใดเพื่อจีเปรอามาจ่าจีเปรบอกครูนไลโดยฉะนั้นจนเจ็ดยูดาจีเนี่ยได้โกรบก้าวคลายพออังพวกเกมันสำรับสำรู้เชื่อมวยนังสิกได้จุ่มเนื้อบอกพวกเกตัวใบจีสัตระเมษาเบนโกเชื่อสำนับจัดบอกสลายกันได้แต่สดาเจงมันชี้หายคือเจงชี้หายเถอะบ่าโจดองน้องเพลิงบ่าโจดองเพลิงหายบันจับดามซัวท่าบ่าตบใบเนี่ยไม่บันเคยบุญเนี่ยมันเนี่ยเตี้ยเตี้ยนาเก้หายจับดามซัวจงกรอยเนี่ยได้ทั่วบาปสัตระไม่สะเบนิโกเต้าบานสดาสำลับวิ่งสามสายสับชนำกรอยหมอกเมียนมันเนี่ยเตี้ยเชื่อมาห้ามันไตรบ่าสดาชั่วโมงลูกดานีเอลเมียนมาห้าแกทำมาห้ามันไตรก็มาห้าทัดเมียนใบรูปปีเนี่ยเซนจิตสอบลูกดันเนี่ยจะแน่นจะมวยลูกดันเนี่ยช่วยเยี่ยมจับของพ่อครบบาปยังแต่จับเยี่ยมบ้านจับบ้านหอวิธีเธอไหมจับอ้อยบ้านหายบ่อโจตกน้องรุงเต่าบ่อโจตกน้องรุงเต่าเปรียบเยี่ยมจากกาเปียสัดผลล้างต่อสู้เนื้อเมียนชีวิตเนื้อลือโซ่สำเร็จใช้สัดก็จับดามกัดตัวเนี่ยได้เมียนกลุ่มนัดอักระต้องอ้อนนุ๊อ้อยสลับตกน้องรุงเต่าเองเอาไว้ได้เก็บเปรียบเรียบจำดำใบสำรับเนี่ยต่างนุ๊กแปรเชี่ยวมิจฉาบันปลาอ้อยสัดทั่วกิจการน้องสำรับตอบสนองต่อการเกวิ่งลูกมาเด็กไก่กดมันโปร่งกรุบทวายบังกลมเหมือนแมนกดสอบลูกฮามันปนได้กดมันกรุบทวายกลมผีบัวกดเชี่ยวมนุษย์ได้กรุบกาวคลายแปรบรรทุบแปรเชี่ยวมิจฉากดจังทั่วตามแปรบรรทุบแปรเชี่ยวมิจฉามาเด็กไก่ครั้งมาเด็กไก่สอบให้มายางวิ่งเตี้ยปูสัดออกกะนี่คือเชื่อสตรอสัวปุ้ยระบาดจนเจ็ดยูดาระบาดจนเจ็ดอิสราเอลเชื่อปีเสะมวยกอลสัมปันเบนจามินนั่งตายมาดองเชื่อปีเสะคือกอลสัมปันเบนจามินนั่งสไลด์โซลเมียนเครียมวยขนมมาดอมชนะมาป้อนฮาสับมนกรึศกระหายเปรียเชื่อเมจ้าบันปรับสไลด์โซลเอาต่อจัดการจนเจ็ดมวยคือจนเจ็ดอามาเล็กพอไม่แปรมตู้แต่จนเจ็ดอามาเล็กนี่คืออักรอนนะจนจิตอามาเล็กนั่งประกอบปัญหาดอลจนจิตยูดาโนเปคราอยจนจิตอิสราเอลเปคราอยจังมันเปคราอยยังอ่านน้องแปลกปียังเคยจะปอมเป็นประตูท่าสำลับทวายประดิษฐ์ดอกแปลกจิมจัดแต่อ๋อไอ้ยังถ้าปอมมันจัดสำลับต้องดูกายดูอักระเปได้เปรซูคริสเปได้เสบปอมจับดามเปลี่ยนยังปอมเป็นประตูท่าเอายังสำลับนิสัยบาปแต่อ๋อเจงปีจัดบอกยังเปได้ปองกรงเรียกนครจัดบอกยังเปได้ปองกรงเรียกนรกใดได้ปองเอาจนจิตอิสระตกรงเรียกปองเอาคำจัดมังสตรอตังอ่ะเปได้ปองกรงเรียกนครจัดยังปองเอายังสำลับนิสัยบาปแต่งอ่ะอาติดตัวก็ได้อาบาปจุดก็ได้อาบาปสบายก็ได้อาบาปเมื่อต่อหักโดยเชื่อเหมือนใส่ก็ได้อาบาปแต่เมื่อต่อหักโดยเชื่อเหมือนกลัวถนัดก็ได้ปองท้าไอ้สำลับตังอ่ะปีโปรไงนามุ้ยเปได้เวียทมล่างเวียนึงสำลับแนบวิ่งจนจิตอามาเล็กกลมโรงบอกเกย์สำรับแต่สำรับจนเชิดอยู่ได้ตั้งพิดามตีพระองค์ปรับสไลด์โซลอ่อยเพื่อกิจการนี่สไลด์โซลทั้งตกออกกะอ่อยสไลด์ออกกะเติมสไลด์จันสังเครียมยืงให้
ปได้ซ้ำอยู่ไอ้มาสู้ท่าสำเร็จใส่เก็บปะเปโกยมไปนั่งถังอ่านังยังโยปีสไลบากะมาจนจิตอเมริกมายังทวายยันโบชีดอกประชิมจักรคลายตาสายซ้ำอยู่ไอ้ท่าประกาศนาประกาศนาสมสับโดยซาประกาศนามันสับบังควบประชิมจักรจิประหรบประกาศนาอย่างดูชนะประหรบประกาศนานังดอกเรียนเจงปีประกาศนาหายตบประชิมจักรควบประหารตีนังกาสับบังควบจีเชียงดองไว้บอกประกาศนาทวายกุมจะล้ำทารกปีอำเภอตุจรัตหายมมาทวายประชิมจักรประชิมจักรควบดาหาตีชมวยนังดองไว้เนาะสไลด์โซลอดบ้านโรคอับไว้หรือกดเพื่อไว้สอบตามประหาเตยบอกประชิมจักรแต่นึกสมานทัดไฟปะนังหุ่ยคลุนปองเป็นเท่ากายปะนังปองจังไอสไลด์โซลสลับกบปองแต่ปองเป็นแปรมตูต่อการลูกอับราฮัมให้นังสาราธาปองนังไอไปชี้จิตบอกเนี่ยคลายจิตชี้จิตมวยดอกโทมให้ตามอย่าปุยปงบอกเนี่ยปองนังปะเตียนโปดอกพันใดจังมูลมนุษย์ระลึกพันใดจังมูลตัวโปดอกสานเนี่ยให้ได้ประชิมจักรกบพาเตยอับแปรสงครูการตามสายสลายนังแต่เมียซาตังก็ดังได้เมียซาตังนังปราบประเนี่ยเซนจิตดามใบเพียยมเธอไม่กันให้สำลับปุยนังเจ้าลอยอ๋อจะเมื่อแปรสงครูนังไอประสบตามนาติดแต่ประชิมจักรเมียนประบันตูท่าปองนังกาเปียมนุษย์สัจจรัตบอกปองพระองค์นั้นกาพีอ่อนเนี่ยได้กรุบกอดคลายพระองค์ตัวใบน้องสะเพาเอสเตอร์อดบานใจอัมพีพระเชี่ยมจ้าประหารกระดับบาร์เดฮากาอ้อใจอย่างนากระดอยก็ปนแต่โลกมาเดกายเนื่องแต่กรุบกอดคลายพระเชี่ยมจ้ากอดเหม็นเชี่ยมมนุษย์ได้สมแดงกาอ้อใจลูกเนี่ยบองปนกลมเคยลูกหูของเวียนลูกสมอธิบายหล่ออ้อเคยเนี่ยนู่อธิษฐานเนี่ยจมือเนี่ยจมือบานเชี่ยวสาสบายกาอ้อใจรถบาร์เดฮากาล่างให้จะเล่นมือกันคนไอ้ช่องคอมเมนต์ไอ้ซอพระองค์ตรัสกาเอายืนคร่อนแต่กรุบกอดคลายพระองค์แต่ปนังบานะพระองค์ตรัสกาเอามาดิกายคนกรุบกอดคลายพระองค์แต่ปนังบานะอเมนลูกฮามันนี่ก็ท้าโอ้นี่จะสตรูสู้ปุ้ยปีปลัวสไลด์โซลกาปีปมวยรอยชนะมนต์พิเยียมบำบัดปุ้ยปงบอกยืนคือปุ้ยปงรบบอสไลด์ออกะจีชนจิตอามาเล็กอ่าแล้วปุ้ยปงรบบออามาเล็กสไลด์น้องน้องสายสลายบอสไลด์ออกะแต่มาดองสายสลายบอกสดายแต่มาดองให้เจอจนเชิดอามาเล็กเด็ดคลายตัวเชียนเนี่ยตีปีประต่อปีสดายอ่ะแล้วจนเชิดยูดาต้องอ้อนกรามอำนาจบอกว่าตีมือมีนายการหลังปมวยร้อยชั่นน้ำมนสดายบอกเนี่ยมารูปเชื่อเยี่ยมสำหรับยังต้องอ้อคณีแต่ยังรวยทุนทั้งไงนี่ตัวใบเชียปมวยร้อยชั่นน้ำจำสองสักก่อนมันตอนยืดเปลือยสุพีสัจใจนะดอกชั่นน้ำคราวจำสองสักก่อนมันยืดเปลือยโลกฮามันวิ่งปมมวยรอยชนำกรอยขยมตามรอปุ้ยปวงบ่อนเนี่ยตั้งปีปมมวยรอยชนำบนไอ้เราเราเคยหายก็ท่านิชมูลละเฮ็ดในละอกรุกรอนบมพอดดำใบกำจัดจนจิตยูดาต่างอ้อเจ้าเปนุมาเดกายก็จับดำดังเรื่องก็จับดำดังเรื่องก็ดุจมือชกุดมองก็การตกก็ยมเศร้าปีปลัวฮามันบานต่อสมสไลด์เอาเจนยิริบัญชีมวยถ้าเอาสำหรับจนจิตยูดาแต่งอ้อนกน้องนกโกแต่งผลมันรบประกาศนาให้สดายอดบานพิจารณาหลายยังครบกรอนให้สดายก็อดดังถ่าเลี้ยงเอสเตอร์จะจนจิตยูดาได้ลูกฮามันอดบานปรับเอสเตอร์ปรับท่าจะจนจิตไอตีเกออดจับอารามเมกเกอทำมาปิบาบิโลนมาปิสก์นั่งคือจนจิตนั่งไงพลิกเมื่อตะสิเงินบานนาหลายสมบทกุมนาท่าตีกุมนายกุมนาหลายนั่งก่อนนั่งชาร์ตเป็นจัดล้อโอเคมหาสัญญาณนี่เล็กมือบวบเล็กซูนัวมาหึงนั่งบ่าเป็นคนดังเรื่องนั่งหายคนจับดำกันตกปีพรุ่งชนเชิดอามาเล็กได้รั่วนกขนองนกโกตั้งประมาณนกขนองสกเปะเกเตรียมขลุ่นเชียร์ไซให้เกสบายชัดดำไปนั่งป่าฮาชนเชิดยูดาโลกฮามันก็ท้าเป้ได้ทั่วกระจายนั่งหายกอดนั่งประโมริตรอบสมบัติประไทม์เตียนอัยตะประกาศนากอดเมียนเลยมาปีน่ะกอดสำหรับเกหายกอดโยตรอบบัดเกมาทวายสไลฟื้นนมอัดมาสาวให้บ้านซองสักติดจนนั่งเลือกกุกยุดตะซาหล่อจะทีมพอดโลกมาได้กายลือจังหายกอดเคยยืดจะซานังหายกอดยมหม่องกอดประบาดจัดเมียนเรียกบำราบบ่ประเนียงเอสเตอร์เคยโลกมาได้กายจังกอดตะปรับตะซูนน้อมซูนน้อมกอดกอบานพญาซานังตะลับมาอ้อยประเนียงเอสเตอร์วิ่งเกมาประเทศดังตังอ้ออัดดังแต่ประเนียงเอสเตอร์ได้ซาชอบน้องแหวงเราเกี่ยวเป๊ะอันดังเรื่องปนักแขกเป็นนักเรียนสาเชนต่อให้เรียนสาเชนเลื่อนจิตีบมพอดติดให้จนเช็ดอามาเล็กเตรียมหมอให้จนเช็ดเซ็งเตี้ยได้จนเช็ดอาสรีไอเซ็งเซ็งได้สอบจนเช็ดยูดาได้ทรอปจันทร์เตรียมมวยยูดาเต
ตรียมดำใบโจรวมจำนายดำใบจัดการจนจิตอยู่ดาเจ้าหมองเกสบายจัดดำใบหนึ่งเทือหมองกอดยมเศร้ากอดเปะเอากันตุกเป็นเรื่องไอ้สถาโดเอาเชิงโยเอาทำไมโยดอยเปะก็ท่าอัดอัดอัดเทือก็ท่าเทือเหม็ดเรียกไปเรียกชีบบอแปรบอสัดบอแปรมหาสัดเชิงมาไอมันยุ่มฉับเต้ก็ย่อมต้องถอดแหลปิสมาจนจิตอยู่ดาจีจนจิตบอเยื่อได้รู้น้องน้องได้ได้นี่มันยุ่มมันฉับเต้ปุ่กเกก็นั่งดักบาลเจงปิสมาได้ปรับเรื่องนั่งมากันเป็นเนียงเอสเตอร์เชี่ยยิ่งผลโยลตลอดเป็นเนียงเอสเตอร์ถ้าเอาช่วยกึศเอาช่วยดักเอาช่วยเทเวไอ้มาย่างโจตะกอนสไลด์สมสไลด์ไอโดเรียกจะกระดิ่งบานอ่อนเป็นเนียงเอสเตอร์ถ้าขยมคานบานตะจูบสไลด์มาคายหายสไลด์อ่อนเฮาขยมตะจูบเต้มาหาสตรายันนี่หายมาคายตอนมันจูบสไลด์ลองฟองแต่บัสนจิกขยมเชื่อเรื่องเต้ហើយបើស្ដេចមិនហុចដំបងឲ្យខ្ញុំពាល់ចុងដំបងទេមានន័យថាបើស្ដេចមិនបង្ហាញចិត្តមេត្តាករុណាមកកាន់ខ្ញុំទេខ្ញុំត្រូវស្លាប់ខ្ញុំប្រកាសជាត្រូវស្លាប់ជាមិនខានបន្ទាប់មកគាត់និយាយថាចេះលោកមាតិកានិយាយថាប្រសិនបើព្រះនាងនៅសង្ឃមស្ងៀមពេលនេះជនជាតិយូដាមុខតែទទួលជំនួសនឹងរួចជីវិតតាមមសុបាយមួយផ្សេងទៀតសំទោសគាត់រីឯព្រះនាងវិញព្រះនាងក៏នឹងត្រូវវិនិច្ឆ័យផុតពូជក៏ប៉ុន្តែតើនរណាដឹងព្រះនាងបានឡើងធ្វើជាព្រះមហាក្សត្រីយ៉ាងនេះដូច្នេះប្រហែលជាដើម្បីសង្គ្រោះជនជាតិយូដានៅពេលនេះហើយមើលទៅក៏ថាព្រះនាងនៅសង្ឃមហៀមក៏មិនកើតដែរកើតទេសូម្បីតែព្រះនាងក៏ត្រូវវិនិច្ឆ័យដែរប៉ុន្តែអ្នកណាទៅដឹង Who knows អ្នកណាទៅដឹងអ្នកណាទៅដឹងថាក្រែងលោព្រះនាងឡើងកាន់អំណាចហ្នឹងដោយសារព្រះរៀបចំពីក្រោយខ្នងដើម្បីឲ្យសង្គ្រោះជនជាតិយើងអ្នកណាទៅដឹងលោកអ្នកបងប្អូនទាំងអស់គ្នាមានកិច្ចការមួយចំនួនលោកអ្នកបងប្អូនទាំងអស់គ្នាប្រហែលជាឃើញទៅខ្ញុំនិយាយយ៉ាងថាឃើញអ្នកនេះធ្វើការអស្ចារ្យឃើញអ្នកនោះអធិដ្ឋានព្រះអង្គឆ្លើយតបចុះខ្ញុំមិនបានជាអត់អ្នកណាទៅដឹងអ្នកណាទៅដឹងថាហេតុអីបានជាលោកអ្នកបងប្អូនធ្វើកិច្ចការដែលលោកអ្នកបងប្អូនធ្វើសពថ្ងៃអ្នកណាទៅដឹងថាហេតុអីបានលោកអ្នកបងប្អូនមានតំណែងមកដល់សពថ្ងៃហ្នឹងអ្នកណាទៅដឹងថាព្រះអង្គដាក់ទ្រព្យសម្បត្តិនៅក្នុងដៃរបស់លោកអ្នកបងប្អូននៅពេលហ្នឹងតិចក្រែងលោព្រះអង្គក៏ប្រហែលតែបងប្អូនជួយបងប្អូនដតីផ្សេងទៀតទេដឹងតិចព្រះអង្គក៏ប្រហែលតែប្រើប្រាស់លោកអ្នកបងប្អូនឲ្យខ្លាយទៅជាចម្លើយដើម្បីជួយបងប្អូនរបស់យើងបន្តបេសកកម្មទៅមុខនាំតំណែងល្អឲ្យអ្នកដតីផ្សេងទៀតបានទទួលការសង្គ្រោះឲ្យមនុស្សនៅលើផែនដីនេះបានទទួលប្រពររបស់ព្រះជាម្ចាស់ទេដឹងលោកម៉ាដេកាយនិយាយយ៉ាងដូចនេះព្រះនាងអេសទើក៏និយាយថាខ្ញុំនិងស្ត្រីបម្រើរបស់ខ្ញុំនឹងតមហាសំពូប្រាប់ជនជាតិយូដាយើងឲ្យតមហាចំនួន3ថ្ងៃនៅថ្ងៃទី3គាត់ចូលទៅគាល់ស្ដេចព្រះនាងអេសទើទ្រង់គ្រឿងសម្រាប់ព្រះមហាក្សត្រីយ៉ានីស្លៀកពាក់សម្លៀកបំពាក់ជាមហាក្សត្រីយ៉ានីចូលទៅគាល់ស្ដេចនៅក្នុងសាលខាងក្នុងរាជវាំងដែលនៅទល់នោះជាដែលសំទោដែលនៅទល់មុខនឹងដំណាក់ឯទៀតឯទៀតពេលព្រះនាងសំទោពេលនោះព្រះរាជាគង់នៅលើបល្ល័ង្កហើយស្ថិតនៅចំពោះទ្វារចូលពេលព្រះរាជាទតឃើញព្រះមហាក្សត្រីយ៉ានីឈរនៅក្នុងសាលនោះស្ដេចមានប្រហារតីមេត្តាករុណាភ្លាមតាមធម្មតាចូលអត់អញ្ជើញស្លាប់ពេលដែលស្ដេចអត់ធ្វើអីទាំងអស់ពួកមន្ត្រីនឹងយកកណាត់មកឃុំមុខអូសចេញតំដំដងដោយស្វ័យប្រវត្តិប៉ុន្តែពេលដែលស្ដេចឃើញស្ដេចសួរអត់មានអ្នកណាហ៊ានប៉ះម្ចាស់សត្រីយ៉ាងនេះពីព្រោះស្ដេចសួរព្រះនាងអេសទើក៏ដើរចូលហើយពាល់ចុងដំបងនោះស្ដេចហុចដំបងឲ្យដើម្បីឲ្យមហាសត្រីយ៉ាងនេះទៅប៉ះមានន័យថាស្ដេចលើកលែងទោសប្រហារជីវិតអត្តន័យកន្លែងនេះគឺស្មើអញ្ចឹងព្រះនាងអេសទើចូលថាប្រសិនបើព្រះករុណាសពប្រហារតីសូមឲ្យព្រះករុណាចូលទៅក្នុងពិធីជប់លៀងដែលខ្ញុំម្ចាស់រៀបចំសំទោសមុននឹងមកខំពេលដែលប៉ះដបងហើយស្ដេចក៏មានរាជអង្ការថាមហាសត្រីយ៉ានីអេសទើអើយតើនាងត្រូវការអ្វីតើនាងចង់បានអ្វីយើងប្រទានឲ្យនាងបានទាំងអស់ទោះបីជាគឺទោះបីជាមានតម្លៃមួយចំហៀងនគរក៏ដោយចង់បានអីអេសទើចង់បានអីតម្លៃមកជាហៀងនគរក៏យើងឲ្យបានដែរប
เนียงไอ้สถาบันพระองค์ก็พาไปโจส้มปากปากกันนะต่อโจรวมพิธีจุบเลี้ยงได้ชมเรียบจำในไทยนี่สำหรับไงใส่ส้มปากกันนะโจรวมให้เชิญลูกฮามันต่อมวยพองสดายลือจังไห้สดายซัวมาดองติดแต่มหาสตรียานีเอ้ยตาเนียงจังบานไอปียืงส้มใบตานกโกมาจะเฮียงก็ยืงไอ้อ้อยบานได้គាត់ឆ្លើយទៅស្ដេចម្ដងទៀតនៅចម្លើយដដែលបើប្រកករណាសពប្រហារតីនឹងខ្ញុំម្ចាស់មែនសូមទៅចូលរួមកម្មវិធីនៅថ្ងៃស្អែកត្បិតថ្ងៃស្អែកខ្ញុំរៀបចំកម្មវិធីជប់លៀងមួយសម្រាប់ប្រកករណាហើយនឹងលោកហាម៉ាន់តពីរនាក់ទេព្រោះស្ដេចឆ្ងល់ហេតុដែលស្ពតស្ដេចសួរពីរដងរបស់ស្ដេចឆ្ងល់ស្ដេចដឹងថានាងអេសទើដឹងខ្លួនថាចូលមកក្នុងតំណាក់ស្ដេចសាស្ដេចអាចស្លាប់បានតែហេតុអីបានជាហ៊ានស៊ូបដូរជីវិតខាន់មកអញ្ជើញស្ដេចសុំចូលរួមពិធីជប់លៀងខ្ញុំរៀបចំផាធីចង់សុំអញ្ជើញបកណាចូលរួមហើយស្ដេចលើកលែងទោសឲ្យខ្ញុំគិតថាស្ដេចរៀនមេរៀនអត់ហ៊ានយកប៉ានាងអេសទើទៅសម្លាប់ក្រែងលោត្រូវចាំ400អសុំទោសមិន400ទេ4ឆ្នាំទៀតដើម្បីរកមហេសីមួយដែលពេញចិត្តម្ដងទៀតពីមុនសវឹងស្រាអូអនុម័តលឿនជាទីបំផុតលើកនេះលែងសវឹងហុចតបងឲ្យសិនចាំនិយាយគ្នាតាមក្រោយវិញអដែងហាមប៉ះពាល់ហុចតបងឲ្យបាទអូនចង់បានអីហើយចង់បានប៉ុណ្ណឹងឯងសួរសំណួរម្ដងទៀតអូនចង់បានអីម្ដងទៀតពេលនាងអេសទើឆ្លើយតដែលស្អែកឡើងម៉ាត់ដេកាយសំទោសលោកថាម៉ាន់ដឹងរឿងហ្នឹងហើយថាអូមហាកិត្តិយសមហាកិត្តិយសហ្មងចូលមកក្នុងដំណាក់ស្ដេចព្រលឹមឡើងដើរចូលក្នុងដំណាក់ស្ដេចពេលដើរចូលមកក្នុងដំណាក់ស្ដេចស្រាប់តែជួបម៉ាដេកាយម្ដងទៀតអ្នកយាមទ្វារស្ដេចសុំទោសលោកអ្នកបងប្អូនខ្ញុំអាចសុំតមកបន្តិចបានទេដោយសាររឿងនឹងវាជាប់ដល់ពេលវាជាប់ទៅខ្ញុំអត់ចង់ឲ្យលោកអ្នកបងប្អូនចាំដល់ថ្ងៃសប្ដាហ៍ក្រោយដើម្បីស្ដាប់វាឈឺចាប់ដើរចូលមកក្នុងទ្វារវាំងសាដើរចូលក្នុងទ្វារវាំងជួបម៉ាជួបម៉ាដេកាយម៉ាដេកាយអត់គ្រប់ខ្វាញ់គុំខឹងសាវចេញទៅវិញតើជួបប្រពន្ធហើយជួបពួកម៉ាក់ប្រាប់អូនម៉ាដេកាយធ្វើចឹងទៀតណាឥឡូវឲ្យបងធ្វើម៉េចសួរពួកម៉ាក់គិតម៉េចគេឲ្យយោបល់គាត់ថាមនុស្សប្រភេទហ្នឹងណាត្រូវឲ្យគាត់ស្លាប់វេទនាជាទីបំផុតហើយអាម៉ាស់មុខជាទីបំផុតស្លាប់វេទនាបំផុតហើយអាម៉ាស់មុខបំផុតពីព្រោះមិនយូរមិនឆាប់ឯងជនជាតិគាត់ទាំងអស់ព្រោះរាជក្រឹត្យចេញហើយហើយមិនយូរមិនឆាប់ឯងជនជាតិនឹងត្រូវគេប្រហារទាំងអស់យកម៉ាដេកាយអាកមុនគេដូចមន់អាកមន់បរហាញ់សម្លាដល់ស្វាដាក់មុនគេហ្មងធ្វើបកគោលមួយគាត់ថាល្អគំនិតល្អទៅប្រាប់គេឲ្យតឡើងបកគោលមួយភ្លាមហើយទុកជួម៉ាដេកាយនៅនឹងដាក់លើដបូលផ្ទះយើងឲ្យខ្ពស់ឲ្យគេឃើញត្រឡប់មករាជវាំងវិញម្ដងទៀតវាចៃដន់អីស្ដាច់អាការពីយប់ស្ដាច់ផ្ទុំអត់លក់ទុំអត់លក់ដល់ទុំអត់លក់ប្រាប់មហាធ្លឹកប្រាប់ថាទៅយកឯកសារចាស់ចាស់មើលអានប្រវត្តិរបស់យើងឲ្យយើងស្ដាប់ស្ដាច់ទុំអត់លក់ឲ្យគេទៅយកឯកសារអំពីស្ដាច់អានឲ្យស្ដាច់ស្ដាប់គេអានប្រវត្តិស្ដាច់ធ្វើចេះមកអស្ចារ្យរុងរឿងសែតដល់កន្លែងចំណុចមួយគេថាមានគ្រាមួយប្រកករណាត្រូវបានមហាធ្លឹក2នាក់ដែលនៅក្នុងវាំងចិត្តស្និទ្ធប្រកករណារៀបគម្រងផែនការសម្រាប់ប្រកករណាតែមានមន្ត្រីយាមទ្វារម្នាក់ឈ្មោះម៉ាដិកាយដឹងរឿងហ្នឹងក៏មកទូលព្រះករុណាព្រះករុណាឲ្យគេស៊ើបមើលពាក្យគាត់នឹងត្រូវអត់ព្រះករុណាឲ្យគេស៊ើបទៅឃើញថា2នាក់នោះមានកម្រងក្បត់មែនព្រះករុណាក៏ប្រហារជីវិត2នាក់នោះបន្ទាប់មកអ្នកអានសាច់រឿងអានទៅមុខទៀតស្ដេចថាហេឈប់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 ហើយចុះម៉ាដិកាយចាប់ត្រឹមហ្នឹងឯងចាប់ត្រឹមហ្នឹងយើងមានបានដល់រង្វាន់ឯម៉ាដិកាយអត់អត់ព្រះករុណាមានបានធ្វើអីផងស្ដេចថាអត់កើតទេជួយសង្គ្រោះជីវិតយើងទាំងមូលហើយអត់ធ្វើអីសោះមិនកើតចុះឥឡូវយើងត្រូវធ្វើម៉េចទូមកុំអត់ដឹងដែរស្ដេចត្រៀមហ្មងព្រលឹមឡើងជួបមហាថ្លឹកមុនគេមហាមន្ត្រីលោកហាម៉ាន់ស៊ូហាម៉ាន់បើមានមនុស្សម្នាក់ដែលសង្គ្រោះជីវិតរបស់យើងហើយយើងចង់ផ្ដល់កិត្តិយសគេឲ្យយើងធ្វើម៉េចហាម៉ាន់គិតក្នុងចិត្តគ្មានអ្នកណាគេក្រៅពីទូមកុំទេអូបាទបកកណាចង់ផ្ដោតកិត្តិយសឲ្យទូង្គមហ្មងតាមមើលអូបកកណាឲ្យគេជិះអទេសេះរបស់ព្រះអង្គអទេសមហាកិត្តិយសពាក់គ្រឿងភូសារបស់ព្រះអង្គបានន័យថាគ្រឿងតុបតែងកាយរបស់ស្ដេចបំពាក់លើក្បាលគាត់លើខ្លួនគាត់ហើយឲ្យមន្ត្រីមានមុខមាត់ម្នាក់
รถตามาเตะเสดังให้ปรับท่านเนี่ยนี่ชื่อเนี่ยได้เพื่อคนเราแสดงเนี่ยนี่ช่วยแสดงให้รถยังไงเป็นมากรองยังมองแสดงท่ามันไตรเด็บดอลก็ติมันไตรเด็บเมียนก็ติยุ่งเชียงเก้ให้ไอ้รถตามแสดงนักเคยนั่นหล่อหล่อเว้ยจะบอกหล่อมันไตรเด็บเมียนก็ติยุ่งเชียงเก้เมียนนานาเทศแถวปีหามันแสดงท่านนั่งหามันไอ้เอาหยกบอลหล่อเมนเต้นโจปรับปรุงยางโดยใช้ให้ฮามันไอ้เนี่ยเถารถให้เอามาได้ก้ายล้างเหลือเต้ก็คนลือจังหยาบดำร้องเพื่อจังหายไปไทยไปไทยคังมัวเมาบ่จังใหญ่ท่ากรวมตุกสำหรับคลุนไอ้เลิกคลุนไอ้มันเถาเลิกคลุนไอ้คลายตะเชียนเนี่ยเลิกเนี่ยได้กอดเรียบจำประโกนดำใบพิชกอปิผักกอดไอ้เก็บเรียบจำประโกนดำใบพิชกอนั่นนั่งไปไทยหดเป็นกรองหัดจังงอบมาเอาเตี้ยแผลปปุนให้แผลปุ่มมาโอนเฮ้ยเรื่องเวการลางตัวเจ้ปปุนแผลท่าบองไอ้จันเปรียบเกลือหดอันน้ำเพี้ยซาสมัยเรศัยบองไอ้ได้บองไอ้จันเปรียบเกลือหดยงคลายแต่บองไอ้จันเปรียบเกลือหดเนี่ยยิ่งตอนจับพ้องทราบตาปู่เรียกบำราบอสไลด์มาแผลท่าดอนมาชุบเลี้ยงโอ้โหมาซานี่มาฮากึศตะยูเขวิ้งสางเกย์ชูบานทำนังไว้ไงกึศเมื่อปีที่ชุบเลี้ยงต่างมูลเมียนแต่สไลด์ให้หนังกอดเรียบจำลางโดยแปรมหาสัตรยานีเตี้ยให้สดายปนในสันดาวนอกวัดเตี้ยมาหากันแต่ยุ่งไปจะสดามุกวัดบ้านในรถเตอตลับตะชุบเชมวยนังสดายประเทศเชียงนรกฮามันบ้านตดดอปิธีชุบเลี้ยงเชมวยนังแปรมหาสัตรยานีเอสเตอร์นัดไงที่ปีนู่เปิลกับปงซอยสุราประเทศเชียงมีเรื่ององการต่อการเอสเตอร์ท่าผักเสียเตี้ยสู้ต่อการเอสเตอร์ผู้สลายจะน้อยเจ็ดมวยสำลายบกอดมหาสตรายานีเอสเตอร์โอไหนนางจะอ่านเป็นปีโอในยามไทยเมียตาประเนียงจังบานเอาไว้อันนี้ว่ายังใหญ่มามัดไอ้คลายสวิตอ่ะวันไหนจังบานไอ้ผู้เล่นแซดไอ้นั่งปีมุนแซดอ่ะเราเล่นแซดไอ้ยื่นนังปะเตียนตามสนมโปทั้งอ่ะคือตัวใบเจ็ดดำไล่มวยจมเฮียงนกโก้ก็ได้ก็ยื่นปะเตียนไอ้บานได้ประเนียงเอสเตอร์บรรทุลการสลายจากบ่อปิดแปรรีจีโปรซันบักยมจักปิดจะกว่าประหารเตยประกาศนาเมนหายโปรซันบักประกาศนาสอบประหารเตยโซเมตาตกชีวิตออยยมจักพร้อมแต่งตกชีวิตออยประชีเรียประชีจนระบักยมจักตามสนมโปกยมจักพ้องสลายจับดำแผงไม่บันตะจังไม่บันมาส่งยื่นหัวชีวิตปีนาแกจังดักตัวชีวิตบ่อเนี่ยดักตัวโอนจังมาโยมใหญ่ถ้าเปรียบปราบานครุบใบยางต้องอ้อกุมจะลอมบ่าน้องสานเพียบนากระดอยอัดเมียนอมนาจอัดเมียนสายสไลด์โดยประเดี๋ยงเวสตี้กระดอยอัดไอกระดอยเปรียอาจะเรียบจำเพลาบานอเมนตัวใบจวนกายังกระทางโยมทอดเฟื่องกุนเกอัดตอนกระตุยอ้อยโยมตายเปรียอาจดักเนะได้ตัวตัวกุนนู้อัดอ้อยเด็กมายกนังกบานได้ดำใบอ้อยซองกุนเนะวิ่งบานปองอาจเฟื่องบานอเมนก็จับดามชงอก็จับดามสู้ถ้าฮัดไอ้บันจังตบเกบานลุกขยมมจ่านั่งประชีชนระบอกขยมมจ่าดำใบยกเต้าปล่อยไล่อ้อยบัดบองชีวิตโซนบักเกลุกยังขยมแต่งเพราะแต่งใส่อ้อยทวีจิตติสกอไปจิตขยมจ่าสกจัดนัดเงียบปลุกเหมือนจำบัดอ้อยประกาศนาควาควายเต้ปปีนี้บักเกคือกมอ้อยสัตว์ควาควายมวยเรื่องตัวตายเอสเตอร์จัดตกท่าบาเกกรอนแต่ลุ่ยจนจิตอยู่ดายืนขยมไอ้ตัวทวีจิตเตี้ยสกอไอ้ตัวจิตขยมเกกระดอยขยมสกจัดเลียตรงไหนจริงปีแปรมหาสัตยานีตัวทวีเตี้ยสกอวิ่งกับบ้านทวีเตี้ยสกอบอกแปรมหาสัตวิ่งกับบ้านได้บองโปนไปชี้จนขยมไอ้ทวีจิตเตี้ยสกอเกกับบ้านได้บัดถมดับปั้นนั่งนะขยมมันมาสมองวอประกาศนาไอ้มาสมปังประกาศนาช่วยหรือไอ้ประกาศนาควาควายเต้ปนัยเก็บชี้ยืมสำลับต้องอ๋อพระเจ้าอาฮาสรุสมีเรียกองการต่อการมหาสตรยานิธาตาเนี่ยน้าเมียนจัดจังทั่วแบบนี้เกินเอานะสไลด์ข้างหมอนขอลือจังจ้านะอันนั้นเกินเมื่อแผลเมื่อเวียนเอานะอันนี้ไปยังเผื่อเพี้ยซาสมัยเนี่ยข้างปนัยเพี้ยซาสเซยังอัดไอเซจังบานนี่ตัวข้างอย่างน่ากระดอยตาน้องน้าเกินจังทั่วแบบนี้ตาเกินเอาไอ้นะไม่จัดสตรยานิโอนายอ่านนั่งโดยสาเพียสาเซ่บรรดาบอกเพียสาใหญ่เพียสากรมหังวิ้งก็ปองตะคังอ่ะ
อนาเกทเวอร์ยังฮะเมื่อเราหน้าแพร่มือปะเนียงไอเซอร์ท้าประจามมดได้จังเทเวอร์บาปขยมประจามมดส้มจำประจามมดบอกนาเกประจามมดรบบอกจนจิตยูดามันแมนประจามมดรบบอกประเนียงไอเซอร์เต้ปนใต้ดอยประเนียงจะจนจิตยูดากอดเราชื่อชาเรื่องมวยจำนวนได้การล้างขนมชีวิตเกย์ปะปอลเน็ปเซนเต้ปนัยบอกเกย์ปะปอลบองปอนรวมจำเนื้อบองปอนรวมจำเนื้อกู้ชื่อชาตาเนี่ยนาตัดดังหัดไอ้บันแปรดะเนี่ยเอากระไรนั่งปองดะแปรเนียงเอสเตอร์เอากระไรนั่งมันแม่นไอ้แปรเนียงเอสเตอร์ตัวตัวปรับปอโยตามารวยคลุนไอ้ไปย้อยตักคลุนไอ้ไอ้ตักคลุนไอ้แปรเนียงเอสเตอร์ตัวตัวปรับปอกรบใบยางต่างอ๋อได้กดมันสะซ้อมตัวตัวลูกมาได้กายท่านเนี่ยนาตัดดังกลายโลยืองต่างอ๋อขณีบันรู้ชีวิตได้ซาแปรเนียงประจามดได้จังเทือบาบยืนขย่มมาจักคือโลกฮามันเจือจนกับนายนี้เองเป็นโลกฮามันสล็อตสมาร์ตได้จมพัวประเพะระบบประเดี๋ยวเนื่องมหาสตรายานีฮามันอดได้ดังท่าเอสเตอร์จนเจียดยูดาอุ้งกุยตะคังมาได้กายประตอปีดังทำมาได้กายเจือจนเจียดยูดาทานนังเจียหายพอกรุกรอนละมอมสำหรับกุมจักจนเจียดดังเจ้าประมวยโรยชนำหายได้ยืนสไปโรกออกะมีออกะปิดนี่ยืนดังสองสักอัดจับอารมณ์อัดได้ดังท่าเอสเตอร์จะจนจิตอยู่ดาเป้ได้ดังท่าปนียงเอสเตอร์จะจนจิตอยู่ดากดไพ่กดตะสลดได้ปริเชียคังคังเหม็นเต้นดาวเชิงแขวประตูเพลียมออกปงพักสระปอกไก่สระกระเปียบานใจดาวเชิงหมอกกังกราวคังน้องทั้งส่วนมันได้ไออะไรได้จุบเลี้ยงเอาเชิงจนกดปงแต่คังหายยิงสับอารมณ์ติดดาวโจตัวเองดาวโจตัวเองสักเคยฮามันมันดังเกการตกสาวไอเก๊สังยมสังไซย์แต่กดไปเชียงวอเอสเตอร์ไปเชียงวอเอสเตอร์เป็นเลี้ยงเอ้ยสมอัตโตอัลชมพองช่วยอัลยมรู้ชีวิตผมน้องกับพี่ใจนะกดวอแมนวอเอสเตอร์ท้าอัลสมสัตย์เลือกเลงชีวิตบอกกดกดดังกดเถอะสลับไปตรงวอวอมันดังจะไม่ดูเปี้ยปุ๊บนั่นเลือกแกรบอเป็นเลี้ยงเอสเตอร์ยมสังไซย์แต่ดูเลือกเป็นเลี้ยงเอสเตอร์ติดตามเออสัตย์ดาโจมาหึไอ้ปองขังหอมกเนจจังสำลับปุ่นอันนี้แล้วมันลบปุ่นอันยมกอันเตียนโจมาจำอ่ำอ่ำมนุ๊กเนี่ยเงือบมามันเตรียมมาคลุมมุกโยตบัดปันได้อัดตอนสำลักท่าสำลับเลยว่าโจมาคลุมมุกหายพอดปีนังตอนบานประมาณมันเตรียมแวงมันเนี่ยมาปราบท่าประกาศนาลูกฮามันเตรียมประโกลมวยนบเตะกอดจัวก่อลูกมาเด็กไก่เชื่อมนุ๊กได้ประกาศนาตึมสำแดงการดังกลการปีประมิงเลิกดามาดอยฮามันเป็นนั่งคือทาเรียไซทะเลแหลมเงินนั่งว่าปปุนใหญ่ถ้าจันเปรียบเกย์บอกไอ้จันเปรียบเกย์ละหดโดยเปียปปุนใหญ่แมนพวกมาใหญ่แมนถ้าจันเปรียบเกย์ละหดสไลด์คังคลังเหม็นเต้นมองสไลด์คังคลังสไลด์อ้อยเกย์ชูกอกอดนั่นเลยปกโกลได้กอดเรียบจำลูกเด็กบางปนฮามันนี่เฮยเจียนเนี่ยได้เรียบจำเชิดกลางตรึกใดในกาปะห้าชีวิตได้เวทนาเชียงเกบมพอดให้อำมาเชียงเกบมพอดคือใจปีฮามันนังไอ้ประตอพอดปีนังมาบานเกจับประดามเทอเกเฮาท่าโตปะห้าชีวิตตอนเนี่ยแดอักระเชียงเกบมพอดอักระชูชีตเขาดักเลือดชูชกางคือใจปีจนเชียดนังไอ้จนเชียดแปรนังแดเทอตะบงมุนเกพอดปีนังมาให้บานเกรกเกรกมาบานโรมังเราประตอเทอนังเตี้ยเชียงบานเปเกจกางเปรซูครีกลมนัดโยบอลคือใจปีดามตีใจมาปีกลายนังปนัยปนียงเอสเตอร์ตอนจับถมนังเต้ก็ทักย่อมรวยคลุนหายไปได้สไลจับดามจังไงสไลปรับเอสเตอร์ท่าแล้วยืงปกโกลนึกยุกกระทานบ่ฮามันเอาตัวเนียงเอสเตอร์เนี่ยกันปนียงเอสเตอร์เนี่ยกันเหมือนเชียร์จ้าเธอไอ้กบาลเลยฮามันปนียงเอสเตอร์แผลท่าตามปิดลูกมาดีกายเจี๊ยบองจะโดนมวยขย่มจีเนี่ยจำใบใบไทยซาขย่มหายสายจะชายท่าโอ้อาจจังเต้อใหญ่เลยเนี่ยสายท่าไอ้ฮาวเกมมาจุบมาสไลด์กบาลแต่งตั้งลูกฮามันเอาคลายเตาเชียมอฮามนตรีประตูปีสไลด์เวงมามาเด็กกายสมโตเอานอมลูกมาเด็กกายมาให้ลูกมาเด็กกายคลายเตาเชียมอฮามนตรีจุ่มนัวลูกฮามันประเด็นเป็นเรื่องเอสเตอร์ท่าเรื่องนึกตอนจับเตยประกาศนาขย่มหนึ่งลูกฮามันรุ่ยครูนแมนแต่เรียกจะกระตบประกาศนาบันเจงตบัดเฮยให้สมัยนู้อัดเมียนปปอนซ้ายเคยจังปุ๊บสมสดับประเดี๋ยวจะซ่ามือลายต้องออกเหนีย
สมัยนู้นวิอัดมีนจังไงสดายจังกายคือกายบานที่มวยสดายปรับท่าแต่ยื่นประทับตราไม่คืนจังไงอดอายกายบานเนี่ยให้เป็นยังไงเสื้อท่าฉบับนั่งกระดิกกระดิกนั่งกรอกท่าจังไงสดายอดกัดตัวกัดทีนะถ้าปัญญายื่นจังไม่คืนจังไงป้นแต่ยื่นเอาไอ้มาดิกายโยตราบ่อยื่นให้บ่อตราให้ตัวปรับจนเชิดยูดาแต่งอ้อน้องกรุบอันนาคายแต่งอ้อเพลิมเพลิมถ้าเกมินสักกาปีคลุนเนี่ยนากระดอยได้มาสำลับคลุนไอ้เมียนสักสำลับเกวิ้งให้รับโอโยตรอบสมบัติบอกเกวิ้งนักอ้อเนี่ยนาก็ได้เห็นเธอบาปลุ่นจังสดายเอาใจเรียกจักรมนมวยหายตามฮามันมันไอ้ดอกเวงบ้านเจงมวยเตี้ยตามมาดิกายดำใบฉบับกาเปียคลุนจนเจ็ดอิสราเอลจนเจ็ดยูดาบานกาเปียคลุนอดอ้อยวิเนียแต่ตัวอิตาเวงสำลับจนเจ็ดนาได้มอบชีวิมสำลับคลุนแต่จนเจ็ดยูดาอดบานสำลับเกย์หายรับโยฮอดโยตรอบสมบัติเกย์สดายเจงเรียกองกาถ้าจนเจ็ดนาก็ได้อ้อยแต่เห็นปะจนเจ็ดยูดาจนเจ็ดยูดามีนสดซองสักสำลับจังเนี่ยได้มาสำลับหายตามสำลับปปุ่นโกนเกดอลเตะหายรับโอโยตอบสมบัติเป็นต้องอัดเด็ดแต่จนเจ็ดยูดาอัดฟื้นจนเจ็ดยูดาสำลับแต่เนี่ยนะได้มาสำลับเก๋ยมาได้ใครเก๋สมมารุชลุนหายกาเปียคลุนตะปีนังไงตะปันังไงน้องกับปีชายตาปฏิเตตังมูลกัดครูตุรพักดอยซามมนุษย์ชี้ยิ้มสำลับจนเจ็ดยูดาดอยซาริจกรนี่ปันใต้มีริจกรมุ้ยเจงดำใบเอาจนเจ็ดยูดาอาจกาเปียคลุนบานยิ้มสมลุกเนี่ยบางคนมันเกาะชนหลังព្រះនាងអេសទើរជាក្មេងកុព្រារស់នៅក្រោមការចិញ្ចឹមបីបាច់បោះបងចដូនមួយដែលមានវ័យចំណាស់ជាសន្តិសុខធ្វើការជាសន្តិសុខវាំងមិនមែនជាមន្ត្រីអ្នកមុខអ្នកការអីទេតែព្រះអង្គអាចរៀបចំឲ្យផ្ដល់ឱកាសល្អទៅកាន់អេសទើរអេសទើរបានទទួលឱកាសឲ្យអេសទើរបានរៀបចំអេរយាបថទទួលការបណ្ដោះបណ្ដាលធ្វើកិច្ចការស្របតាមទួលនីតិបានយ៉ាងល្អប្រណិតព្រះអង្គក៏បានប្រទានពរដល់គាត់ព្រះអង្គក៏នៅពីក្រោយខ្នងគាត់ទាំងនាងអេសទើរទាំងលោកម៉ាដេកាយជ្រើសរើសគោរពកោតខ្លាចព្រះជាម្ចាស់ទោះក្នុងស្ថានភាពណាក៏ដោយមិនខុសពីសត្រមេសាអាបេនីកូមិនខុសពីលោកដានីអែលមិនខុសពីសេរូបាបែលមិនខុសពីអេសរ៉ាមិនខុសពីនេហេមៀដោយសារអេសទើរបានធ្វើកិច្ចការទាំងអស់នេះបានជាប្រមាណឆ្នាំក្រោយមករាជាមួយទៀតមួយអង្គទៀតកើតចេញមកប្រាប់ជំនាន់នេហេមៀថាឥឡូវទៅសាងសង់កំផែងក្រុងព្រោះមុនអេសទើរសារ៉ាបាបិលបានចាប់ដើមសាងសង់ព្រះវិហារជំនាន់អេសទើរគេព្យាយាមសម្លាប់ពូជនឹងចោលទាំងអស់ម្ដងទៀតអរិយវាដឹងថាបើសម្លាប់មនុស្សដែលព្រះប្រើបាននោះប្រពោអ្វីដែលព្រះអង្គសន្យាមួយលោកអាប់រ៉ាហាំមិនកើតជារូបរាងទេអរិយវាដឹងថាបើវាអាចសម្លាប់និមិត្តសម្លាប់កិច្ចការត្រាស់ហៅដែលព្រះអង្គបានដាក់នៅក្នុងជីវិតលោកអ្នកបងប្អូនបានអ្វីដែលព្រះអង្គសន្យាមួយលោកអាប់រ៉ាហាំថាលោកអ្នកបងប្អូនក៏ជាអ្នកដែលទទួលគេមកដល់មួយលោកអាប់រ៉ាហាំនឹងមិនអាចទទួលគេមកដល់របស់លោកអាប់រ៉ាហាំបានទេអរិយវាដឹងពីកិច្ចការទាំងអស់នោះប៉ុន្តែព្រះអង្គស្វែងរកអ្នកដែលជ្រើសរើសគោរពកោតខ្លាចព្រះអង្គទោះក្នុងស្ថានភាពណាក៏ដោយតែព្រះអង្គនៅពីក្រោយខ្នងចង់ scenario ណាក៏ដោយដែលគេធ្វើព្រះអង្គនៅពីក្រោយខ្នងព្រះមានព្រះទូតការសងសឹកគឺជារឿងរបស់ព្រះអង្គមិនមែនជារឿងរបស់អ្នករាល់គ្នាទេព្រះអង្គជាអ្នកដែលការពារព្រះអង្គជាអ្នកដែលរៀបចំឲ្យទាំងអស់ព្រះអង្គក៏បានតែផ្ដល់ពរដល់អស់អ្នកដែលគោរពកោតខ្លាចព្រះអង្គសូមរួមចិត្តអធិដ្ឋានជាមួយខ្ញុំបិតានៃទូបង្គំព្រះម្ចាស់គុណអស់ប្រគុណទ្រង់សម្រាប់បងប្អូនកូនទាំងអស់ហើយនិងកូនដែលនៅទីនេះព្រះម្ចាស់ហើយព្រះអង្គសូមព្រះម្ចាស់ជាព្រះបានជួយកូនទាំងអស់គ្នាព្រះម្ចាស់ទោះបីកូនរាល់គ្នាជាមនុស្សដែលអត់មានយសស័ក្តិតូចទាបយ៉ាងណាក៏ដោយនោះព្រះម្ចាស់ហើយបិតានៃទូបង្គំប៉ុន្តែអ្វីៗទាំងអស់ដែលព្រះអង្គបានប្រទានមកដល់បងប្អូនកូនព្រះម្ចាស់ទាំងទ្រព្យសម្បត្តិព្រះម្ចាស់ហើយទាំងសុខភាពព្រះម្ចាស់ទាំងកេរ្តិ៍ឈ្មោះទាំងកិត្តិយសទាំងយសស័ក្តិព្រះម្ចាស់បិតានៃទូបង្គំព្រះអង្គជាអ្នកដែលផ្ដល់ឱកាសទាំងអស់នេះដល់កូនទាំងអស់គ្នាព្រះអង្គជាអ្នកដែលបើកឱកាសទោះបីជាកូនដឹងឬកូនមិនដឹងព្រះអង្គជាអ្នកដែលនៅពីក្រោយព្រះម្ចាស់ប៉ុន្តែសួរថាអ្នកណាទៅដឹងព្រះម្ចាស់ហើយក្រែងលោព្រះអង្គប្រទានពរព្រះអង្គធ្វើកិច្ចការទាំងនេះនៅក្នុងជីវិតកូនអស់គ្នាដើម្បីផលប្រយោជន៍ដល់ព្រះរាជរបស់ព្រះអង្គដើម្បីផលប្រយោជន៍ដល់អ្នកដទៃដែរព្រះម្ចាស់មិនមែនគ្រាន់តែផលប្រយោជន៍ដល់កូនហើយនិងក្រុមគ្រួសាររបស់កូនប៉ុណ្ណោះទេព្រះម្ចាស់សូមជួយកូនទាំងអស់គ្នាព្រះម្ចាស់ហើយឲ្យគោរពកោតខ្លាចព្រះអង្គហើយស្គាល់ពីគម្រោងផែនការដ៏អស្ចារ្យរបស់ព្រះអង្គព្រះម្ចាស់សូមបន្តការពារព្រះម្ចាស់ផ្គត់ផ្គង់ហើយនឹងផ្ដល់កម្លាំងព្រះម្ចាស់ហើយដល់បងប្អូនរបស់កូនដូចព្រះអង្គបានផ្ដល់ពរផ្ដល់ឱកាសដល់អេសទើរជាមួយនឹងលោកម៉ាដេកាយផងដែរព្រះម្ចាស់ហើយកូនអរប្រគុណទ្រង់កូនអធិដ្ឋានថាអ្វីដែលព្រះអង្គបានធ្វើនៅក្នុងជីវិតរបស់នាងអេសទើរអ្វីដែលព្រះអង្គបានធ្វើនៅក្នុងជីវិតរបស់លោកម៉ាដេកាយសូមព្រះអង្គបន្តធ្វើនៅក្នុងសម័យឆ្នាំ2022នេះដដែលនៅក្នុងជីវិតបងប្អូនរបស់
คุณต่างอักเนียแตงเราตินนี่แตงตามระยะตุสนาออนไลน์คุณอประคุณตรงคุณอธิษฐานโดยครองเปลี่ยนเนียมปรองมาจากพระเยซูคริสต์อเมนอเมนฮาเลลูยา